ޝައިޠާނާ މެދުގަ އަހަރެމެން ގެންގުޅެން ޖެހޭ މައުޤިފު ޤުރުއާނުން ބަޔާންވެގެންދޭ، އަދި ނައްޞުތަކުން ބަޔާންވެގެންދޭ ދެ މައުޤިފެއް. ފުރަތަމަ މައުޤިފަކީ އޭނަގެ މަގުތަކާ ދުރުހެލިވެ ތިބުން. މާނަޔަކީ، ﷲ އަހަރެމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ އޭނަގެ މަގުތަކުން ދުރުހެލިވުން، އޭނަގެ ފިޔަވަޅުތަކާ ދުރުހެލިވުން. ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، لا تتبعوا خطوات الشيطان، ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާ ނުވާށޭ. ومن يتبع خطوات الشيطان، އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާވާ މީހާ ދަންނާށޭ، فإنه يأمر بالفحشاء والمنكر، ފަހެ ހަމަކަށަވަރުން އެ ޝައިޠާނާ އަމުރު ކުރަނީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކަށޭ. މި އާޔަތުގަ ﷲ މަނާ ކުރެއްވި، ނަހީ ކުރެއްވި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާވުމަށް. ކީއްވެ މިތަނުގެ ފިޔަވަޅުތަކޭ ބުނެވެނީ؟ ސަބަބަކީ ޝައިޠާނާ އިންސާނާ މަގުފުރައްދަނީ ފިޔަވަޅަކުން ފިޔަވަޅަކުން، ކުއްލިއަކަށެއް ނޫން. އެގޮތުން ޝައިޠާނާ ކުއްލިއަކަށް އައިސް ނުބުނާނެ ރާބޯށޭ. އެހެނީ އޭނައަށް އެނގޭ މުއުމިން އަޅަކު، ﷲ އަށް އީމާންވާ އަޅަކު ރާ ނުބޯނެކަން. އެހެނަސް އޭނަ އެ އިންސާނާ ގާތުގަ ބުނާނީ، އޭނަ ޒީނަތްތެރިކޮށް ދައްކާނީ ރާބޯ މީހުންނާ އެއްކޮށް އެއް މަޖިލިހެއްގަ އިށީނދެ އެމީހުންނާ ކައިރިވެ ރައްޓެހިވެ ރަޙުމަތްތެރިވެ އުޅެ. މިކަމަށް އޭނަ ދަޢުވަތްދޭނީ. މިކަން އޭނަ ކުރުމަށް ފަހުގަ ދެން އޭނަ ފަސޭހަވެގެން ދާނެ އެމީހަކަށް ރާ ބޯން ދޭން، އެކަން ޒީނަތްތެރި ކުރުވަން. ހަމަ އެގޮތަށް ޒިނޭ ކުރުން ވެސް. އޭނަ ނުބުނާނެ ކުއްލިއަކަށް އައިސް މުއުމިނެއް ގާތުގަ ޒިނޭ ކުރަން ދާށެކޭ. މިގޮތަކަށް އޭނަ އަމުރެއް ނުކުރާނެ. އެހެނަސް އޭނަ ބުނާނީ، މިވެނި ތަނަކަށް ބަލާށޭ، މިވެނި މަންޒަރެއް ބަލާށޭ، މިވެނި ކަމަކާމެދު ވިސްނާށޭ، ގޮސް އަންހެނުންނާ މައްސުނިވެ އުޅޭށޭ، މިހެން ފެއްޓެނީ. ދެން ގޮސް ޒިނޭގެ ތެރެއަށް ވެއްޓިގެން ދާނެ. އެހެންކަމުން ޝައިޠާނާގެ މި ފިޔަވަޅުތަކަށް ތަބާ ނުވުމަށް ﷲ ތަބާރަކަ ވަތަޢާލާ މިވަނީ އަމުރު ކުރައްވާފަ. އެހެންކަމުން މި ފިޔަވަޅުތައް އޭނަ ތިބާޔަށް ދައްކާ އިރު، އެ ފެށުމުގަ އެ މަގު ތިބާ ބަންދުކޮށް، އެކަންތައް ހުއްޓުވާފި ކަމުގަ ވާނަމަ، ﷲ ގެ އިޛުނަފުޅާ އެއްކޮށް، އެކަލާނގެ ރަޙްމަތުން ތިބާ ސަލާމަތްވެގެން ދާނެ. އެހެނަސް އެ ފިޔަވަޅުތަކަށް ތަބާވާން ފައްޓާފި ކަމުގަ ވާނަމަ، އޭގެ ތެރެއަށް ތަބާވެގެން ދާ ވަރަކުން މަޑުމަޑުން އުދަގޫވަމުން ދާނީ، އެއިން ސަލާމަތްވާން އޮތް މަގު އުދަގޫވަމުން ދާނީ. ކޮންމެއަކަސް މިއީ ފުރަތަމަ މައުޤިފު. އޭނަގެ މަގުތަކުން، އޭނަގެ ފިޔަވަޅުތަކުން ދުރުހެލިވެ ތިބުން. ދެވަނަ މައުޤިފަކީ އެއީ ޢަދުއްވެއްކަން ދަނެ، އެއީ ޢަދުއްވެއް ގޮތުގަ އަހަރުމެން ނެގުން. ﷲ ވަޙީ ކުރައްވަނީ، إن الشيطان لكم عدوا، ހަމަކަށަވަރުން ޝައިޠާނާއަކީ ތިޔަބައިމީހުންނަށްވާ ޢަދުއްވެކޭ، فاتخذوه عدوا، ފަހެ ތިޔަބައިމީހުން އޭނަޔަކީ ޢަދުއްވެއް ކަމުގަ ނަގާށޭ، ޢަދުއްވެއް ކަމުގަ ދެކޭށޭ. ވަރަށް ރަނގަޅަށް ވިސްނާތި މި އާޔަތުގެ އެބައޮތް މުހިއްމު ފައިދާއެއް. ﷲ ވަޙީއެއް ނުކުރައްވާ، إن الشيطان لكم عدوا فاهربوا منه. ޝައިޠާނާއަކީ ޢަދުއްވެކޭ، ތިޔަބައިމީހުން އޭނަ ކިބައިން ފިލަން ދުވާށޭ. މިހެނެއް ވަޙީއެއް ނުކުރައްވާ. އެކަމަކު ވަޙީ ކުރެއްވީ ކީކޭ؟ فاتخذوه عدوا. އެއީ ޢަދުއްވެއް ކަމުގަ ދެކޭށޭ، ޢަދުއްވެއް ކަމުގަ އޭނަ ނަގާށޭ. ތިޔާގެ ތެރެއިން މީހަކު އޭނަގެ ޢަދުއްވާޔާ ކީއްކުރާނީ؟ ޢަދުއްވު ކިބައިން ފިލަންތަ ދާނީ؟ ޢަދުއްވާ ހަނގުރާމަ ކުރާނީ. އަސްލު މި އާޔަތުގަ މިއޮތީ އެކަމަށް ބާރުއެޅިފަ. އެހެންކަމުން މިތަނުގަ ތިޔަބައިމީހުން އެ ޢަދުއްވެއް ކަމުގަ ދެކޭށޭ އޮތުމުގެ މާނަޔަކީ އެ ޢަދުއްވާޔާ ހަނގުރާމަކޮށް ކުރިމަތިލާށޭ. އޭނަ ބަލިކުރާށޭ. އޭނައަށް އަމާން ނުދޭށޭ. މީ އަސްލު މީގެ މާނަޔަކީ. ކިހިނެއް އޭނަ ޝައިޠާނާޔާ ހަނގުރާމަ ކުރާނީ؟ ޝައިޠާނާޔާ ހަނގުރާމަ ކުރާނީ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅަށް އެދޭ ޙާލު، އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވާ މަސައްކަތްކޮށް، ކެތްތެރިކަމާ ޔަޤީންކަމުގެ އެހީގަ. މިގޮތަށް އޭނަ ޝައިޠާނާ ހަނގުރާމަ ކުރެވޭނީ. އެހެނީ ޝައިޠާނާ އޭނަޔާ ދެކޮޅަށް ނަގަނީ ދެ ހަތިޔާރެއް. އެއީ ޝަހުވަތާ ޝުބުހަތް. އެ ދޭއްޗާ ދެކޮޅަށް ތިބާޔަށް، އެ އިންސާނާޔަށް، ﷲގެ އަޅާޔަށް ނެގެނީ ކޮން ހަތިޔާރެއް؟ ކެތްތެރިކަމާ ޔަޤީންކަން.